আরবর মাইনষর এক্কান খাইস্যত আছে, বেগ্গুনে মিলিয়া খাইতে বেশি মহব্বত গরে। অয় নে? এক্কান উঁয়ারা খাইবার লাই। ঠিক নে? আঁরাও বাংলাদেশর মানুষত্তু এক্কান আলাদা মহব্বত আছে। ভাইয়ে চা খাইলে আরেক ভাই আইলে ইতিক্কে ফিরি যাই গই দে। এইল্লা বউত ভাইগ্যইত্যা ভাই অল আছে না? গালত চুমা দে গই। চুমা দে গই, তুই কেনে কবি দে ভাই, আঁর নসিবত ধরিলি। চা দুয়ান মারি দিবি, চুমা উগ্গা দিয়েরে দাইয়েরে আই যাবি। তো মাইনষে ফুছর লইবো, ইতারে চুমা কা মারি গোস, বেশি মহব্বত গরে দে। আঁই থামাই ন ফারি দে, ঘরত মারি মারি বারো মারা ফরে দে এর লাই। ঠিক নে? তারা চুমা কই দে খুশি অই গেইয়ে। নবীর নাম উনিলে চুমারে বেদাত কদ্দে আছে তো। আমার মা কয়, চোগত কেনে চুমা দিবি? চোগত চুমা দেন বেদাত কদ্দে না, ইতে যেন কিয়রে চুমা ন দে ফান। ইতে যেন কিয়রে কি ন দে? চুমা ন দে, ইতারা ন বুঝের ফান, ফান, ফান। ইতারা আঁরার রসুলর নাম লইলে এক্কানা চুমা দিলে বেদাত কয়। ইতে কি কিয়রে চুমা ন দে? চুমা ন দিলে দুয়া ফোয়া উন অইয়্যে কত্তুন? ঠিক না রে? এই সে ফিছর গুনে কন নি, ঠিক না? ও ফুতর ফুত, 14ই ফেব্রুয়ারি আইয়্যের। তোরা তো বই লইয়্যে চুমার লাই। 14ই ফেব্রুয়ারি আইয়্যের, তোরা বই লইয়্যে চুমার লাই। খ্রিস্টানে জারি গরি দিয়ে দে ভ্যালেন্টাইন। ভ্যালেন্টাইন ইতে বড় জেনাখোর আছিল। ভ্যালেন্টাইন যিবা গর, 14ই ফেব্রুয়ারি ফালন গরন, ভ্যালেন্টাইন ইবা খ্রিস্টান। ইতে বড় জেনাখোর আছিল, ইতে সাব মাইয়্যাফোয়া ফাইলে শুধু কাম চালাইতো দে। শেষ পর্যায়ে ইতারে জেলত গলাইয়্যে। আল্লাহ আগুনত্তুন আঁরারে বাঁচিবার তৌফিক দউক। বাস, আজিয়ার মাহফিল ধইন্য। মগরিবর ফর অইতে ধরগি দে ভাই, এতক্ষণ ন গরে। বউত টাইম গরি ফেলাই, আঁই জাহাঙ্গীর হুজুর এক্কানা দোয়া গরিবো। মহিউদ্দিন হো? হুজুর আছে। লাহ। ইয়েন কি? আচ্ছা, ফর। হতা দেনি থাকি নি? হ্যাঁ, লাগো, বুঝলেন না? সালাতুন ইয়া তইলে ফাদরি জবো অই গিয়ে, গাছ ছোড হঅ না। ইবা হদ্দে উন্দি উগ্গা গাছ আছে, যে ছায়া ফরি গিয়ে, হানা বিয়াগ্গুন এডে লই যাই গই। গাছর ছায়ার নিচে হানা বিয়াগ্গুন এডে লই আইস্যে। ওবা আরবর মানুষ আইয়্যো, ব্যবসায়ী অল আইয়্যো, হানা লই আইস্যি, খুশবুয়ে বোমার বিয়াগ্গুন আই জুইট্যে। ফান্দরি চোখ ঘুরার। কিরে বা? হানা বন্ধ। এই চ। ইতারা হদ্দে ওডা ভাষণ দি যেন হারি লই ফেলাইবার। কি হানা বন্ধ? হদ্দে বা যার উছিলা অনরারে হানা দিলাম, নুরুন্নবী ইবা তেডে দেহা ন যার। ইতারা হদ্দে অয়। আবু তালেব হদ্দে আঁর ভাইফুত হডে গেল গই? আঁর ভাইফুত? ইবারে যার উছিলা দঅত ইবা তেডে? হানা বন্ধ। আঁর ভাইফুত হডে গেল গই আবার? যঅ, যঅ, ইবারে তোয়াই আনো। কে কে গেইয়্যে, কে কে গেইয়্যে, কে কে গেইয়্যে? আঁর নবীরে তোয়ার না? আবু তালেব কইলাম দে চালাক, চিয়ন বুদ্ধি। এসে কন নি? ইবা হদ্দে বেক ফরিচয় ইবাই দিয়ে দে, ফাঁদরিয়ে দিয়ে দে। আঁরা বেগ্গুনে দুঁরার দে ইবা ন লরের। এসো। তইলে নুরুন্নবী হডে আছে ইবাই জানে। এসো কন নি? আবু তালেব চালাক। বেগ্গুন কে এফারত, কে এফারত, কে এফারত, মোটামুটি জাগাত্তুন সরি গেইয়্যে। আবু তালেব থিয়াই লইয়্যে, ওবা, ফাদরি বেয়াদবি মাফ গরিগুন। আঁর ভাইফুত হডে, যিবা 40 জন ব্যবসায়ীর ভিতরত্তুন নুরুন্নবীরে বার গরি লই ফেলাইয়্যে, নুরুন্নবী হডে আছে ইবাই জানে। বড় গরি। ফাদরি উত্তর দের, অনর ভাইফুত অইলদে এই ফাআরর নিচে। এই ফাআরর? হদে অনে কেনে বুঝি গেলা? হদে ওই আসমানর ছায়া চঅ। নুরুন নবীল্লাই ছায়া ইয়ান হডে নিচে লামি গেইয়ে গই। একমাত্র পৃথিবীর জমিনত উগ্গুয়া মানুষরে আল্লায় ছাতি ধরিয়েরে ছায়া দিবো, ইবা অইলদে ইমামুল আম্বিয়া, নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সৃষ্টি জগতে নবীরে ন চিনিলেও আল্লার জগতে নবীরে চিনি ফেলাইয়ে। বড় গরি হঅ না। সৃষ্টি জগতর মানুষে নবীরে ন চিনিলেও আল্লার কুল কায়নাতে নুরুন নবীরে। ওই ছায়া হডে লাইম্মে চঅ, আসমানর ছায়া হডে লাইম্মে চা। বড় গরি। আইয়ো, আল্লায় ডাকেদ্দে ন না? ফাদরি হদ্দে, তুঁই আইয়ো, আঁর উয়ারে আইয়ো। ফাআর ইবাত উইট্টে। দেখে দে আবু তালেবে ঘোড়া উগ্গুয়াত গরি লই গেইয়ে দে। ঘোড়া ইবা আঁর নবী আতে ধরি ধরি চরার। সুবহানাল্লাহ। আতে ধরি ধরি ঘোড়া ইবারে। অ ভাইফুত। অ চাচা, কি হইতে লাইগ্গো দে? আরে ভাত বন্ধ গরি দিয়ে দে। কি হইতে ন? ভাত বন্ধ গরি দিয়ে দে। হদ্দে ভাত কিল্লাই? আঁত্তে ভাত ন লাগতো। আইয়ুকুম মিসলি। অ চাচা, আঁর মতো এডে কেউ নাই। ইউতইমুনি রব্বি ওয়া ইউসকিনি। টাইমলি আল্লায় হানা আঁর ফেডত হানাও ফোঁছাই দে, জান্নাতর ফানিও ফোঁছাই দে। আইয়ুকুম মিসলি, আমি রসুলর মতো এই পৃথিবীত কেউ। চাচা হদ্দে ভুক। তবু আইয়ো, ন খাইলে উঁয়ারে বোয়া ফরিবো। নইলে হানা আঁরারে দিতো ন। এইল্লা আঁরা বউত জাগাত আঁর উঁয়ারে দুই চাইর ফাঁচ জন নুয়াইনি। এডে আঁই ন বইলে আর তরকারিও ন দে দে। বুইজ্জো? ইয়াল্লা আঁই ন খাইলেও বোয়া ফরে দে। বুইজ্জো? নইলে ইতারা হদ্দে ভাত তো দূরর কথা, ফানি এগুন গলাত বাজি ভাত বইলে অইয়ে, ফানি ফইজ্জন্ত। ওই মেইন মানুষ ন ফাদে। ফোয়ার মা হদ্দে হুজুর বইস্যে না, হদ্দে ন বইয়ে, হদ্দে ডেকচি, ওই কুড়ার ডেকচি অঁডে তুলি রাখতে অইলে। প্রত্যেক কিছু এক্কান এরকম। মেহমান যার উছিলা ইবারে ন ফাইলে অন্তরে শান্তি ন পায়। ঠিক নে? ওই ফর্ব হানা শুরু অই গেইয়ে গই। আইন্নি। অ ভাইফুত, মইধ্যখানে বইয়ো। তোঁয়াল্লাই বুলি হানা বন্ধ অইয়ে। মইধ্যখানে বইয়ো। গাছ ইবার উগ্গুয়া কেরামত শুরু অইয়ে, গাছর কেরামত। ইবা মাফা মাফা 40 জনরে কি দিয়ে? ছায়া দিয়ে দে। অইছে হন নি? হজনরে? ইয়ার বার আর বিয়াগ্গুনে বেজেন মাফি মাফি দিয়ে বানাইনি। ফাদরি হদ্দে, তোঁয়ারা বাড়ি বাড়ি খাইত ফারিবে। আঁই বাআরে আছি। আবু তালেবে হদ্দে, আঁর ভাইফুতরে বিছখানে যেত্তে বোয়াই দি বেগ্গুন ছায়াত আছে, ছায়া বাদে আঁই বাআর মিক্কা কিনে দি বই না। আবু তালেবে বাআরে বইস্যে দে, ইন্দি শরীরত কি লাগের? ন মাতের দে। গরম লাগের, লইত ফরের। আঁর নবী চাই লইয়ে। যিবা আঁরে ভালোবাসের, যিবা আঁরে মহব্বত গরি এডে আইন্যে, কেঁডা বাছি মাছুন খাবার, ইবা ফরি লইয়ে দে লইদত। লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা। আঁর নবীর হত্ত বড় আদর্শ, আঁর নবী হদ্দে আল্লায় তো ছায়া আঁরে এনে দের। হইছে হন নি? আল্লায় ছায়া, আঁর চাচারে ইন্দি বোয়াই দি, আঁই ইক্কা যাই গই। রসুলর ইনসাফ। আঁর নবী ইন্দিত্তুন উডি বাআরে আই গেল গই। চাচারে হদ্দে ইন্দি বইয়ো। আঁর নবী বাদ দি বাআরে গেইয়ে, বাআরে যেত্তে বাআরে গেইয়ে, গাছে হদ্দে, ইয়া রাসূলুল্লাহ, অনরে তোয়াইদ্দে বউত দিন। আঁই এডে হারে ছায়া দিয়েরে শান্তি দিতাম? গাছে হদ্দে, অনরে রসুলর আর জীবনত ফাই না ন ফাই। আঁর নবী যেত্তে উইক্কা গেইয়ে গই, গাছর ছায়া অবে আলগাইয়েরে এক্কেবারে। এক্কেবারে নুরুন নবীর মাথার উদ্দি গেইয়ে গই, বড় গরি হঅ। চিন্নে না? গাছে চিনল, বাঁশে চিনল, চিনল বনের হরিণে, ওরে মানুষ হয়ে জন্ম নিয়ে নবীজিকে চিনলি না। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মদ। নবিয়ানা। হানার পর্ব শেষ। আঁর নবী ছোড অইলেও বুঝের না? হঅ না। চল্লি, আঁরা সিঁড়িয়ে গলি যাইয়ুম গই। অনরাই চোগর ফানি ছাড়ি দিয়ে ফাঁদরি। আরে, জীবনত দেখা দেখির দে আর হনোদিন দেইকতাম ন। নুরুন নবী তো যারগই, 40 বছর অইলে কলমার দাওয়াত দিবো। আঁই তো এহন কলমাও ফড়ি ন ফাইল্লাম। এহন আঁর উফায়গান কি অইবো? আঁত্তে এক্কানা নুরুন নবীত্তে ফুছার লোয়া ফরিবো, জিজ্ঞেস গরা ফরিবো। ইয়ান ইবে মনে মনে ভাবের দে, ফাঁদরিয়ে চোগর ফানিও ছাড়ি দিয়ে, ভাবের, রাইতভর ঘুম ন যায়, লাঁদা-বাড়া চলের দে। 40 জন ব্যবসায়ী লাকি। নুরুন নবী ইবা মায়ার নবী নয় না? ইবা আস্তে গরি সাইড অই গিয়ে গই, এক সাইডে যাইয়েরে ফাঁদরিরে ডাকের, উচ্চস্বরে বলুন, সুবহান। ফাঁদরিরে ডাকি আঁর নুরুন নবী নুরানি আত মুবারক দি চোগর ফানিগুন ফুছাই দিলো। ফাঁদরি, তুই চিন্তা গইত্তে লাইগ্গো দে, তুই কলমা ফড়ি ন ফারো নবীরে চোগে দেখিয়েরে। তুই কেন গরিবি, আঁই নবী গেলে গই, তুই চিন্তা গরি গরি শুধু হাঁদনত থাইবে। ইবা এন উগ্গুয়া নবী, যিবা উম্মতর মনর হতা বুঝি ন ফাইলে ইবা নবী কিল্লাই অইয়ে? তোঁয়ার সমস্ত মনর হতা আঁই বুঝি লই, তোঁয়াত্তে চিন্তা গরা ফইত্তো ন। তুঁই এদ্দুরর মইধ্যে আঁই নবী তোঁয়ারে মাথাত আত বুলাই দি, তুঁই মারা গেলেও কবরর মইধ্যে নিরাফদে নিজাবত থাই যাইবা গই। তোঁয়ারে হনো কেউ মুনকির নকিরে ডিস্টার্ব ন গরিবো। যেদিন আঁই জবলে আবু কুবাইস ফাআরত্তুন কলমার দাওয়াত দিয়ুম, এই কলমা ইবা শুধু এডে সীমাবদ্ধ জাগার মানুষ হুনিবো দে ন, ইবা তোঁয়ার কবরত আঁর আবাজ ইবা ডাইরেক্ট ফোঁছিবো, তোঁয়াত্তে মনে ঠারিবা দে, মনে বুঝিত ফারিবা দে, তোঁয়ার সামনে হইয়েরে আঁই কলমা ইবা ফড়াইর বুলি, একই নিয়মে কলমা আরবত ফড়াইয়ুম দে, এই টানর মইধ্যে তুঁইও কলমা ফড়ি ফেলাইত ফারিবা। উচ্চস্বরে হঅ, সুবহান। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে রিসালাত! চিন্তা ন গরিবা, আঁই নবীরে ভালোবাইস্যো দে, তোঁয়ারে আর কবরে ডিস্টার্ব গইত্তো ন। তোঁয়ারে আর কবরে, তোঁয়ারে আঁই কবরর ভিতরে কি ফড়াই দিয়ুম? কলমা ফড়াই দিয়ুম। নাজ্জাশি নবীরে ভালোবাইস্তো দে, এই যে হঅ না। ইয়াল্লাই নাজ্জাশি মারা গেইয়ে দে, তেঁর জাগাত, আঁর নবী মদিনাত। আঁর নবী হঅদে নাজ্জাশি মারা গেইয়ে, এডে জানাজা ফড়িবার সুযোগ নয়। আঁই নবী মদিনাত্তুন তাঁই জানাজা ফড়া শুরু গইল্লাম। এই যে হঅন নি? কি ফড়াইল্যে? জানাজা। তই লাশ সামনে নাই, কিন্তু নুরুন নবীল্লাই দূরর কাছে আছে না? জিব্রাইল আলাইহিস সালাম বলে আতে ধরিয়েরে নাজ্জাশির লাশ ইবা আঁর নবীর সামনে আনি দিল বুলি হঅদ্দে। কিন্তু এনে গায়েবি জানাজা ফড়ন মানা। আঁরার আবু হানিফার মসলায় গায়েবি জানাজা ফড়ন, উন ন মাতের কে ন বুঝির। ইয়া যেগুন গায়েবি জানাজা ফড়ের, উন গায়েবি জানাজা ন, উন রাজনৈতিক জানাজা। এহন যেগুন জানাজা চলের, এগুন গায়েবি জানাজা ন, রাজনৈতিক জানাজা। বুঝাই ন ফারি, বুঝি গেলে অইয়ে। মাহফিল্লান জারি থক, আঁরা চাই নি? এসে হঅন নি? দীর্ঘক্ষণ বয়ান অইয়ে। কিয়াসর বার অইয়ে। তই বয়ান, মাহফিল যেত্তে জারি থাইবো, জারি লাইবেল্লা কিছু নিয়ামত লাইবো তো। আঁর নবী ছাগলরে ফছন্দ গইত্তো। কে আগামী বছরল্লাই উগ্গুয়া ছাগল দিত ফারিবা না? হনো আল্লার বন্দা আছো নি, সে হঅ না। উগ্গুয়া ছাগল নুরুন নবী ফছন্দ গইত্তো। আঁর নবী হঅদে যে এলাকাত এক্কান মাহফিল জারি থাইবো, এলাকাত মানুষর ইমান ইয়ান তাজা থাইবো। উগ্গুয়া মানুষ, আরবর মাইনষর এক্কান খাইস্যত আছে, বেগ্গুনে মিলিয়ে খাইতে বেশি মহব্বত গরে। অয় নে? এক্কানা উঁয়ারা খাইবাল্লাই। ঠিক নে? আঁরাও বাংলাদেশর মানুষত্তু এক্কান আলাদা মহব্বত আছে। ভাইয়ে চা খাইলে আরেক ভাই আইলে ইতিক্কে ফিরি যায়গই দে। এইল্লা বউত ভাইগ্যইত্যা ভাই অল আছে না? গালত চুমা দে গই। চুমা দে গই, তুই কেনে হবি দে ভাই, আঁর নসিবত ধরিলি। চার দুয়ানাত মারি দিবি, চুমা উগ্গুয়া দিয়েরে দাইয়েরে আই যাবি। তো মাইনষে ফুছার লইবো, ইতারে চুমা কা মারি গোস, বেশি মহব্বত গরে দে। আঁই থামাই ন ফারি দে, ঘরত মারি মারি বারো মারা ফরে দে এল্লাই। ঠিক না? তারা চুমা হই দে খুশি অই গেইয়ে। নবীর নাম উনিলে চুমারে বেদাত হঅদ্দে আছে তো। আমার মা হঅ, চোগত কেনে চুমা দিবি? চোগত চুমা দেন বেদাত হঅদ্দে না, ইতে যেন কেরে চুমা ন দে ফান। ইতে যেন কিয়রে কি ন দে? চুমা ন দে, ইতারা ন বুঝের ফান ফান আর। ইতারা আঁরার রসুলর নাম লইলে এক্কানা চুমা দিলে বেদাত হঅ। ইতে কি কিয়রে চুমা ন দে? চুমা ন দিলে দুয়া ফোয়া উন অইয়ে হত্তুন। ঠিক না রে? এই সে ফিছর গুনে হঅন নি, ঠিক না? ও ফুতর ফুত, 14ই ফেব্রুয়ারি আইয়ের। তোরা তো বই লইয়ে চুমার লাই। 14ই ফেব্রুয়ারি আইয়ের, তোরা বই লইয়ে চুমার লাই। খ্রিস্টানে জারি গরি দিয়ে দে ভ্যালেন্টাইন। ভ্যালেন্টাইন ইতে বড় জেনাখোর আছিল। ভ্যালেন্টাইন যিবা হঅর, 14ই ফেব্রুয়ারি ফালন গরন, ভ্যালেন্টাইন ইবা খ্রিস্টান। ইতে বড় জেনাখোর আছিল, ইতে সাফ মাইয়্যাফোয়া ফাইলে শুধু হাম চালাইতো দে। শেষ পর্যায়ে ইতারে জেলত গলাইয়ে। আল্লাহ এগুনত্তুন আঁরারে বাঁচিবার তৌফিক দঅক। বাস, আজিয়ার মাহফিল ধইন্য। মগরিবর ফর অইতে ধরগি দে ভাই, এতক্ষণ ন গরে। বউত টাইম গরি ফেলাই, আঁই জাহাঙ্গীর হুজুর এক্কানা দোয়া গরিবো। মহিউদ্দিন হো? হুজুর আছে। লহ। ইয়েন কি? আচ্ছা, ওই ফর। হতা দেনি থাকি নি? হ্যাঁ, লাগো, কোন জানলেন না? সালাতুন ইয়া তইলে ফাদরি জব অই গিয়ে, গছর হঅ না। ইবা হঅদ্দে উন্দি উগ্গা গাছ আছে, যে ছায়া ফরিগি, হানা বেয়াগ্গুন এডে লই যাইগি। গাছর ছায়ার নিচে হানা বেয়াগ্গুন এডে লই আইস্যে। অবা আরবর মানুষ আইয়্যো, ব্যবসায়ী অল আইয়্যো, হানা লই আইস্যি, খুশবুয়ে বোমার বেয়াগ্গুন আই জুট্টি। ফান্দরি চোখ ঘুরার। কিরে বা? হানা বন্ধ। এই চ। ইতারা হঅদ্দে উডো ভাষণ দি যেন হারি লই ফেলাই ফার। কি হানা বন্ধ? হঅদ্দে বা যার উছিলা অনরারে হানা দিলাম, নুরুন্নবী ইবা তেডে দেহা ন যার। ইতারা হঅদ্দে অয়। আবু তালেব হঅদ্দে আঁর ভাইফুত হডে গেল গো? আঁর ভাইফুত? ইবারে যার উছিলায় দঅত ইবা তেডে? হানা বন্ধ। আঁর ভাইফুত হডে গেল গো? যঅ, যঅ, ইবারে তুয়াই আনো। কে কে গেইয়ে, কে কে গেইয়ে, কে কে গেইয়ে। আঁর নবীরে তুয়ার না? আবু তালেব হইলাম দে চালাক। সিয়ন বুদ্ধি। এসে হঅন নি? ইবা হঅদ্দে বেক ফরিচয় ইবাই দিয়ে দে। ফাঁদরিয়ে দিয়ে দে। আঁরা বেয়াগ্গুনর দুঁরাত দিবা ন লরের। এসো। তইলে নুরুন্নবী হডে আছে ইবাই জানে। এসো হঅন নি? আবু তালেব চালাক। বেয়াগ্গুন কে এফারত, কে এফারত, কে এফারত, মোটামুটি জাগাত্তুন সরি গেইয়ে। আবু তালেব থিয়াই লইয়ে, ওবা, ফাদরি বেয়াদবি মাফ গরিগুন। আঁর ভাইফুত হডে, যিবা 40 জন ব্যবসায়ীর ভিতরত্তুন নুরুন্নবীরে বাইর গরি লই ফেলাইয়ে, নুরুন্নবী হডে আছে ইবাই জানে। বড় গরি। ফাদরি উত্তর দের, অনর ভাইফুত অইলদে এই ফাআরর নিচে। এইসো। এই ফাআরর? হঅদ্দে অনে কেনে বুঝি গেলা? হঅদ্দে ওই আসমানত চাই আছো। নুরুন্নবীল্লাই চাই আইয়ন হডে নিচে লামি গেইয়ে গই। একমাত্র পৃথিবীর জমিনত উগ্গুয়া মানুষরে আল্লায় ছাতি ধরিয়েরে ছায়া দিবো, ইবা অইলদে ইমামুল আম্বিয়া, নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সৃষ্টি জগতে নবীরে ন চিনিলো, আল্লার জগতে নবীরে চিনি ফেলাইয়ে। বড় গরি হঅ না। সৃষ্টি জগতর মানুষে নবীরে ন চিনিলো, আল্লার কুল কায়নাতে নুরুন্নবীরে। ওই ছায়া হডে লাইম্মে চঅ, আসমানর ছায়া হডে লাইম্মে চা। বড় গরি। আইয়ো, আল্লায় ডাকের দে ন না। ফাদরিরে হঅদ্দে তুঁইও আইয়ো, আঁর উয়ারে আইয়ো। ফাআর ইবাত উইট্টে। দেখে দে আবু তালেবে ঘোড়া উগ্গোত গরি লই গেইয়ে দে। ঘোড়া ইবা আঁর নবী আতে ধরি ধরি চরার। সুবহানাল্লাহ। আতে ধরি ধরি ঘোড়া ইবারে। অ ভাইফুত। অ চাচা, কি হইতে লাইগ্গো দে? আরে ভাত বন্ধ গরি দিয়ে দে। কি হইতে ন? ভাত বন্ধ গরি দিয়ে দে। হদে ভাত কিল্লাই? আঁত্তে ভাত ন লাগতো। أيكم مثلي؟ অ চাচা, আঁর মতো এডে কেউ নাই। يطعمني ربي ويسقيني। টাইমলি আল্লায় হানা আঁর ফেডত হানা ফোঁছাই দে, জান্নাতের ফানিও ফোঁছাই দে। أيكم مثلي؟ আমি রসুলের মতো এই পৃথিবীত কেউ। চাচা হদে ভুক। তবু আইয়ো, ন খাইলে আঁরে বোয়া ফরিবো। নইলে হানা আঁরারে দিতো ন। এইল্লা আঁরা বউত জাগাত আঁরা দুই চাইর ফাঁচ জন নুয়াইনি। এডে আঁই ন বইলে তরকারিও ন দে দে। বুইজ্জো? ইয়াল্লা আঁই ন খাইলেও বোয়া ফরে দে। বুইজ্জো? নইলে ইতারা হদে ভাত তো দূরর কথা, ফানি এগুন গলাত বাজি ভাত বইলে অই ফানি ফইজ্জন্ত ওই মেইন মানুষ ন ফাদে। ফোয়ার মা হদে হুজুর বইস্যে না, হদে ন বইয়্যে, হদে ডেকচি, ওই কুড়ার ডেকচি অঁডে তুলি রাখতে অইলে। প্রত্যেক কিছু এক্কান এরকম। মেহমান যার উছিলায় ইবারে ন ফাইলে অন্তরে শান্তি ন পায়। ঠিক নে? ওই ফর্ব হানা শুরু অই গেইয়ে গই। আইন্নি। অ ভাইফুত, মইধ্যখানে বইয়ো। তোঁয়াল্লাই বুলি হানা বন্ধ অইয়্যে। মইধ্যখানে বইয়ো। গাছ ইবার উগ্গা কেরামত শুরু অইয়্যে, গাছের কেরামত। ইবা মাফা মাফা 40 জনরে কি দিয়্যে? ছায়া দিয়্যে দে। অইছে হন নি? হজনরে? ইয়ার বার আর বিয়া গরি এব্বে যেন মাফি মাফি দিয়্যে বানাইনি। ফাদরি হদে তোঁয়ারা বাড়ি বাড়ি খাইত ফারিবে। আঁই বাআরে আছি। আবু তালেবে হদে আঁর ভাইফুতরে বিচখানে যেত্তে বোয়াই দি বেগ্গুন ছায়াত আছে, ছায়া বাদে আঁই বাআর মিক্কা কিনে দি বইয়্যে না। আবু তালেবে বাআরে বইস্যে দে ইন্দি শরীরত কি লাগের? ন মাতের দে। গরম লাগের, লইত ফরের। আঁর নবী চাই লইয়্যে। যিবা আঁরে ভালোবাসের, যিবা আঁরে মহব্বত গরি এডে আইন্যে। কেঁডা বাছি মাছুন খাবার, ইবা ফরি লইয়্যে দে লইদত। لقد كان لكم في رسول الله أسوة حسنة। আঁর নবীর হত্ত বড় আদর্শ, আঁর নবী হদে আল্লায় তো ছায়া আঁরে এনে দের। হইছে হন নি? আল্লায় ছায়া, আঁর চাচারে ইন্দি বোয়াই দি, আঁই ইক্কা যাই গই। রসুলের ইনসাফ। আঁর নবী ইন্দিত্তুন উডি বাআরে আই গেল গই। চাচারে হদে ইন্দি বইয়ো। আঁর নবী বাদ দি বাআরে গেইয়্যে, বাআরে যেত্তে বাআরে গেইয়্যে, গাছে হদে, ইয়া রসুলাল্লাহ, অনরে তো আইদ্দে বউত দিন। আঁই এডে হারে ছায়া দিয়েরে শান্তি দিতাম? গাছে হদে অনরে রসুলর আর জীবনত ফাই না ন ফাই। আঁর নবী যেত্তে উইক্কা গেইয়্যে গই, গাছের ছায়া হবে আলগাইয়েরে এক্কেবারে। এক্কেবারে নুরুন নবীর মাথার উদ্দি গেইয়্যে গই, বড় গরি হঅ। চিন্নে না? গাছে চিনল, বাঁশে চিনল, চিনল বনের হরিণে, ওরে মানুষ হয়ে জন্ম নিয়ে নবীজিকে চিনলি না। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মদ। নবিয়ানা। খানার পর্ব শেষ। আঁর নবী ছোড অইলেও বুঝের না? হঅ না। চল্লি। আঁরা সিঁড়ি এগো লই যাইয়ুম গই। অর রাই চোগর ফানি ছাড়ি দিয়ে ফাদরি। আরে জীবনত দেখা দেখির দে আর কোনোদিন দেইখতাম ন। নুরুন নবী তো যার গই, 40 বছর অইলে কলমার দাওয়াত দিবো। আঁই তো এহন কলমাও ফড়িত ন ফাইল্লাম। এহন আঁর উফায়গান কি অইবো? আঁত্তে এক্কানা নুরুন নবীত্তে ফুছার লোয়া ফরিবো, জিজ্ঞেস গরা ফরিবো। ইয়ান ইবা মনে মনে ভাবের দে, ফাদরিয়ে চোগর ফানিও ছাড়ি দিয়ে, ভাবের, রাইতভর ঘুম ন যায়, লাঁদা বাড়া চলের দে। 40 জন ব্যবসায়ী লাকি। নুরুন নবী ইবা মায়ার নবী নয় না? ইবা আস্তে গরি সাইড অই গিয়ে গই, এক সাইডে যাইয়েরে ফাদরিরে ডাকের, উচ্চস্বরে বলুন, সুবহান। বাঁদরিরে ডাকি আঁর নুরুন নবীর নুরানি আত মুবারক দি চোগর ফানিগুন ফুছাই দিল। বাঁদরি, তুই চিন্তা গইত্তে লাইগ্গো দে, তুই কলমা ফড়ি ন ফারো নবীরে চোগে দেখিয়েরে। তুই কেন গরিবি, আঁই নবী গেলে গই, তুই চিন্তা গরি গরি শুধু হাঁদনত থাইবে। ইবা এন উগ্গা নবী, যিবা উম্মতর মনর হতা বুঝি ন ফাইলে ইবা আর নবী কিল্লাই অইয়ে? তোঁয়ার সমস্ত মনর হতা আঁই বুঝি লই, তোঁয়াত্তে চিন্তা গরা ফইত্তো ন। তুঁই এদ্দুরর মইধ্যে আঁই নবী তোঁয়ারে মাথাত আত বুলাই দি, তুঁই মারা গেলেও কবরর মইধ্যে নিরাফদে নিজাবত থাই যাইবা গই। তোঁয়ারে হনো কিয় মনকির নকিরে ডিস্টার্ব ন গরিবো। যেদিন আঁই জবলে আবু কুবাইস ফাআরত্তুন কলমার দাওয়াত দিয়ুম, এই কলমা ইবা শুধু এডে সীমাবদ্ধ জাগার মানুষ হুনিবো দে ন, ইবা তোঁয়ার কবরত আঁর আবাজ ইবা ডাইরেক্ট ফোঁছিবো, তোঁয়াত্তে মনে ঠারিবা দে, মনে বুঝিত ফারিবা দে, তোঁয়ার সামনে হইয়েরে আঁই কলমা ইবা ফরাইর বুলি। একই নিয়মে কলমা আরবত ফরাইয়ুম দে, এই টানর মইধ্যে তুঁইও কলমা ফরি ফেলাইত ফারিবা। উচ্চ স্বরে হঅ, সুবহান। নারায়ে তাকবীর! নারায়ে রিসালাত! আহা! চিন্তা ন গরিবা, আঁই নবীরে ভালোবাইস্যো দে, তোঁয়ারে আর কবরে ডিস্টার্ব গইত্তো ন। তোঁয়ারে আর কবরে, তোঁয়ারে আঁই কবরর ভিতরে কি ফরাই দিয়ুম? কলমা ফরাই দিয়ুম। নাজ্জাশি নবীরে ভালোবাইস্তো দেই, এই যে হঅ না। ইয়াল্লাই নাজ্জাশি মারা গেইয়ে দে তেঁর জাগাত, আঁর নবী মদিনাত। আঁর নবী হঅদে, নাজ্জাশি মারা গেইয়ে, এডে জানাজা ফরিবার সুযোগ নয়। আঁই নবী মদিনাত্তুন তাঁই জানাজা ফরা শুরু গইল্লাম। এই যে হঅন নি? কি ফরাইল্যে? জানাজা। তই লাশ সামনে নাই, কিন্তু নুরুন নবীল্লাই দূরর কাছে আছে না? জিব্রাইল আলাইহিস সালাম বলে আতে ধরিয়েরে নাজ্জাশির লাশ ইবা আঁর নবীর সামনে আনি দিল বিলে হঅদ্দে। কিন্তু এনে গায়েবী জানাজা ফরন মানা। আঁরার আবু হানিফার মসলায় গায়েবী জানাজা ফরন, উন ন মাতের কেন বুঝির? ইয়া যেগুন গায়েবী জানাজা ফরের, উন গায়েবী জানাজা ন, উন রাজনৈতিক জানাজা। দেখছো? এহন যেগুন জানাজা চলের, এগুন গায়েবী জানাজা ন, রাজনৈতিক জানাজা। বুঝাই ন ফারি, বুঝি গেলে অইয়ে। মাহফিল্লান জারি থক, আঁরা চাই নি? এসে হঅন নি? দীর্ঘক্ষণ বয়ান অইয়ে। কিয়াসর বার অইয়ে। তো ওই বয়ান, মাহফিল যেত্তে জারি থাইবো, জারি লাইবেল্লা কিছু নিয়ামত লাইবো তো। আঁর নবী ছাগলরে ফছন্দ গইত্তো। কে আগামী বছরল্লাই উগ্গা ছাগল দিত ফারিবা না? হনো আল্লার বন্দা আছো নি, চাই হঅ না। উগ্গা ছাগল নুরুন নবী ফছন্দ গইত্তো। আঁর নবী হঅদে, যে এলাকাত এক্কান মাহফিল জারি থাইবো, এলাকাত মানুষর ইমান ইয়ান তাজা থাইবো। উগ্গা মানুষ।